హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ ఎమ్మెల్యే ప్రాపర్టీస్. ఈరోజు మేము మీకు శుభోదయ కాలనీ శ్రీనివాస్ నగర్లో ఒక ఫర్నిష్డ్ 2 BHK ఫ్లాట్ అయితే చూపించబోతున్నామండి. ముందుగా మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేసేవాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ ద ఛానల్ ఫర్ మోర్ వీడియోస్. అండ్ ఇప్పుడైతే నేను మీకు ఫ్లాట్ చూపించబోతున్నానండి. వీడియోని అయితే స్కిప్ చేయకుండా చూడండి. ఫ్లాట్ వచ్చేసి మనకి ఈస్ట్ ఫేసింగ్ ఫ్లాట్ అండ్ దిస్ ఈజ్ ద హాల్. అండ్ టోటల్ ఫ్లాట్కి వచ్చేసి మనకి ఫాల్ సీలింగ్ అండ్ వుడ్ వర్క్ చాలా బాగా చేయించారండి. అండ్ ఫ్లాట్ సైజ్ వచ్చేసి మనకి 1100 SFT అండ్ అన్డివైడెడ్ షేర్ వచ్చేసి మనకి 18 స్క్వేర్ యార్డ్స్ అయితే ఇస్తున్నారు. అండ్ ఫ్లాట్కి వచ్చేసి మనకి సపరేట్ పూజ గది కూడా ఉంది. అండ్ దిస్ ఈజ్ కిచెన్. అండ్ ఇక్కడ కిచెన్లో కూడా మనకి కబోర్డ్స్ అవన్నీ టాప్ టు బాటమ్ అయితే చేయించారండి. అండ్ ఇక్కడ కిచెన్లో కూడా ఫాల్ సీలింగ్ చేయించారు. అండ్ కిచెన్లో అటాచ్గా యూటిలిటీ ఏరియా అనేది ప్రొవైడ్ చేశారండి. అండ్ ఫ్లాట్ వచ్చేసి మనకి జస్ట్ 1.9 కిలోమీటర్ డిస్టెన్స్ ఫ్రమ్ JNTU Metro స్టేషన్. అండ్ దిస్ ఈజ్ కామన్ వాష్రూమ్. అండ్ దిస్ ఈజ్ మాస్టర్ బెడ్రూమ్. అండ్ ఇక్కడ మాస్టర్ బెడ్రూమ్లో కూడా ఫాల్ సీలింగ్ అండ్ వుడ్ వర్క్ చాలా బాగా చేయించారు. అండ్ దిస్ ఈజ్ అటాచ్డ్ వాష్రూమ్. అండ్ ఎమ్యూనిటీస్ వచ్చేసి మనకి కార్ అండ్ బైక్ పార్కింగ్, బోర్ అండ్ మంజీరా వాటర్, సీసీ కెమెరాస్, పవర్ బ్యాకప్, లిఫ్ట్ అండ్ సెక్యూరిటీ అవన్నీ ప్రొవైడ్ చేస్తున్నారు. అండ్ మేము మీకు ఫ్లాట్ డీటెయిల్స్ వచ్చేసి డిస్క్రిప్షన్లో ప్రొవైడ్ చేసామండి. ఐ మీన్ కాంటాక్ట్ నెంబర్, కాస్ట్ అవన్నీ మీకు డిస్క్రిప్షన్లో ఉంటాయి. యూ కెన్ సీ ఇన్ ద డిస్క్రిప్షన్. అండ్ దిస్ ఇస్ డైనింగ్ ఏరియా. అండ్ ఇక్కడ డైనింగ్ ఏరియాకి అటాచ్డ్గా మనకి బాల్కనీ ప్రొవైడ్ చేశారండి విత్ సేఫ్టీ గ్రిల్స్. అండ్ ఫ్లాట్ వచ్చేసి మనకి చాలా స్పేసియస్గా ఉంది అండ్ వెంటిలేషన్ కూడా చాలా బాగుంది. అండ్ దిస్ ఈజ్ సెకండ్ బెడ్రూమ్. అండ్ ఇక్కడ సెకండ్ బెడ్రూమ్లో కూడా ఫాల్ సీలింగ్ అండ్ వుడ్ వర్క్ చాలా బాగా చేయించారు. అండ్ టోటల్ ఫ్లాట్ని అయితే కవర్ చేశానండి. ఐ హోప్ యూ లైక్ ఇట్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ ఫర్ మోర్ వీడియోస్. థ్యాంక్ యూ ఫర్ వాచింగ్.